장작 해본 사람 있어요? 민수 형. 와, 수현아 보여줘. 우리 민잔디 화이팅. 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 민잔디처럼 이거 하면 아니야? 어떡해. 야, 이렇게 단호하게 해? 나무 센데 생각보다? 야. 나무가 센 거 아니야? 도끼도 있는데? 오. 야. 형 버거워 보여. 약간 했잖아요. 내가? 다 해야지. 이거 약간 신고식 같은 느낌이야. 반동 그런 게 왜 필요합니까? 키링보이 빡! 상남자 민수현입니다 해줘. 장작 패는데 그걸 아니, 아, 그러니까. 해야 돼. 자, 소개 갑니다. 귀여운 상남자입니다. 오! 오! 나 배려한 거야. 진짜 조금만 배려해. 잘랐어. 아, 이게 이쑤시개야? 그래서 많이 잘랐네.